Want to study in Germany? Then Excella is the best option. Admissions with scholarships available. Call 9881 96666. ఈ ఏడాది వేసవి కాలమే లేనట్టుగా కనిపిస్తోంది. ఎందుకంటే వరుణుడి విధ్వంసం మామూలుగా లేదు. దేశవ్యాప్తంగా వాతావరణంలో కొత్త మార్పులు వస్తున్నాయి. అంతకంటే ముందు లేని విధంగా ఎండాకాలంలో ఈదురుగాళ్లతో కూడిన వర్షాలు భారీగా కురుస్తున్నాయి. ఇప్పటికే చాలా ప్రాంతాల్లో వర్షాల వల్ల రైతన్నలు కన్నీరు పెట్టుకుంటున్నారు. ఒకటి కాదు, రెండు కాదు, వేల ఎకరాల్లో పంట నష్టం జరిగింది. తెలుగు రాష్ట్రాల్లోనే కాకుండా ఇతర రాష్ట్రాల్లో కూడా ఇదే పరిస్థితి కొనసాగుతోంది. రైతులు ఆ బాధ నుంచి బయటపడకముందే మరో తుఫాన్ రెడీగా ఉంది. ఆగ్నేయ బంగాళాఖాతంలో మోచా తుఫాన్ ఏర్పడుతుందని భారత వాతావరణ శాఖ వెల్లడించింది. మే 7న ఆగ్నేయ బంగాళాఖాతంలో ఏర్పడే కొత్త అల్పపీడనం మే 8న బలపడి అల్పపీడనంగా మారనుందని తెలుస్తోంది. ఈ అల్పపీడనం మే 9న తుఫానుగా మారి దంచికొట్టబోతోంది. ఈ తుఫానుకు వాతావరణ శాఖ అధికారులు మోచా అనే పేరు పెట్టారు. కాబట్టి మే 10న ప్రజలు జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ వెల్లడించింది.